বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461 এবং 01815354650। হযরতে সাইয়েদনা জিবরিল আমিন নিজের সৌন্দর্য এত সুন্দর করে আল্লাহ সৃষ্টি করলেন, এই জন্য উনি কি করলেন? আল্লাহর শুকর আদায় করার জন্য কি করলেন? নামাজের। এদুন মানুষ কোটিপতি অইয়ো, ফোয়া তিন্না বিদেশ ফাটাইয়ো, আল্লাহ এদিন দান দিয়ে দে বছর। আগে তো মসজিদে সিন্নি অইলে ফাটাইতো, এহন ইনো নাই। দুই রাকাত নফল, আল্লাহ তুই আঁরে এদিন দন কেনে দিলি? আল্লাহ, দুই রাকাত নামাজ ফরি তোর দরবারে শুকর আদায় গরি। এরকম শুকর আদায় গরি নামাজ ফরি মানুষ কজন আছো? ঠিক না বেঠিক? বড় গরি কও, আরো বড় গরি কও। বাবা, জিবরিল আমিন নামাজর নিয়ত বাঁধিল। এক রাকাতর সময় কতক্ষণ জানো নি? এক রাকাতে জিবরিল আমিন সময় হাডাই দে বরাবর 20,000 বছর। আর এক্কানা বড় গরি কও, ক রাকাত? 20,000 বছর, 20 বছর নয়, 200 নয়। 200 অইলে তো 2000 বুঝে না, 20,000 বছর। আঁরা গুষ্টি, 100 গুষ্টির হায়াত যদি এক পাল্লাত আনি, এক জাগাত আনি, 20,000 বছর অইবো না? বড় গরি হন না বাজি। শোন, এক রাকাতে জিবরিল আমিন সময় হাডাইল দি বরাবর 20,000 বছর। দ্বিতীয় রাকাতত আবার সময় হাডাই দে আরেক রাকাতত আবারও 20,000 বছর। কত অইয়ে? দুই রাকাতে 40,000 বছর সময় হাডাইল। আর খোদায় ডাক দি, এ জিবরিল, 40,000 বছর হায়াত ব্যয় গইজ্জো দে দুই রাকাত নামাজত। শুনো, শুনো, তোঁয়ার নামাজত্তুন কোটি গুণ নামাজ উত্তম। আঁই আখেরি জামানার নবী, আঁর হাবিবরে পৃথিবীত ফাটাইয়ুম আখেরি জামানাত, আঁর হাবিবরে হতগুন আঁই উম্মত দিয়ুম, ইতারা 20,000 ন, ইতারা 100 গুষ্টির হায়াত এক জাগাত দিলে 40,000 বছর অইতো ন। আঁই আখেরি জামানাত, আখরিজুহুম ফি আখিরিজ জামান। আমি আল্লাহ আখেরি জামানাত আঁর আখেরি জামানার নবীর উম্মত অলরে ফাটাইয়ুম। ইতারার কেউর হায়াত 15 বছর, কেউর হায়াত 20, 30, 40, 50, 60, 70, 80, 90, উচ্চ 120 বা 200 বছর, ইয়াত্তুন বেশি হায়াত অইতো ন। হে জিবরিল, শুনো, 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 আঁর হাবিবর উম্মত, ইতারা হায়াত অইবো দে হম, মাতাউদ দুনিয়া কালিল, দুনিয়ার হায়াত ইয়েন একেবারে হম। ঠিক না বেঠিক? বড় গরি হও। এই কথা আরো খোদায় কোরআনত হইয়ে, মাতাউদ দুনিয়া কালিল, ইতারার হায়াত হম, দুনিয়ার হায়াত ইয়েন হম। হাশরর মাঠর একদিন সমান দুনিয়ার 30,000 বছর। ও আল্লাহ, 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 আল্লাহ। একদিন সমান কত? আরো বড় গরি হও। ফুলসেরাতর ফুল ইবা ফার অইতে লাইবো দে 30,000 বছর সমান। আল্লাহু আকবার হও না বা। আরো বড় গরি হও। ফুলসেরাতর ফুল হইলে হইতো নি, আঁরা দেশত আরা হইছে নি? কি হাডে দে? ন মাতর কা? গাছ হাডে দে। আঁর নবী হদ্দে, বুখারীর রেওয়ায়েত, আঁর নবী হদ্দে, ফুলসেরাতর ফুল ইবে শুধু চুল ছিয়ন দে ন, চুলুত্তুন ছিয়ন, খুরুত্তুন দাঁত দে ন, হদ্দে ইবে আরা হসির মতো দাগ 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 কেডা কেডা ধারওয়ালা। সুবহানাল্লাহ ন হইবেন না? আর এক্কানা বড় গরি হও না বাজি। কেনগরি ফারিবে বাজি? বউত কিয়ার সময়, আজি 30, 40, 50, 60 বছর অই গিয়ে, মসজিদত এজো ন দঅ, শুক্রবার দিনও ন যঅ, মনে হইলে যুয়া, ঈদর দিন মনে হইলে যঅ, মনে ন হইলে ন যঅ, কেউ মরিলে থিয়াইলে থিয়াইল, ন থিয়াইলে ন থিয়াইল। ঠিক না বেঠিক? বড় গরি হও, আরো বড় গরি হও। খেয়াল গরো বাজি, দুনিয়ার হায়াত ইয়ান হম, متاع الدنيا قليل, এই অল্ফ হায়াত ইয়ান, 60, 70, 50, 100 বছর হায়াত ইয়ান যুদি দামি বানাইত ফাইজ্জন দে অয়, হনকে অনে যুদি হবরত যন, হবরত অতদিন থাইবেন, কেউ হয় 1000 বছর, কেউ হয় 2000 বছর, কেউ হয় 3000 বছর, কেউ হয় 1 কোটি বছর, লক্ষ লক্ষ কোটি কোটি বছর হবরত থন ফরিবো। দুনিয়ার হায়াত 60-70 বছর, 30, 35, 50, 100 বছর হায়াত ইয়ান যুদি দামি বানাইত ফাইজ্জো দে অয় বাজি, হবরত কোটি কোটি বছর থাইবে দে, ইয়ান দামি অইবো দে দুনিয়ার হায়াত ইয়ান দামি অইলে। ঠিক না বেঠিক? বড় গরি হঅ। হায়াত ইয়ান দামি অইলে, ইয়ানও কি অইবো? ন মাতর কা? ইয়ানও। এডে তাস খেলা হাইলে ওডে মাইর হাবি, এডে জুয়া খেলা হাইলে ওডে মাইর হাবি, এডে বোতল টানিলে ওডে হাবি মাইর, এডে বাবা হাইলে ওডে হাবি। হনদিন আল্লাহ জানে দাদা হস, ইয়া তো বাবা হর। হাবি এডে গেলে মাইর হালতো ভাই, যাইবার বাদ ফাতি নিয়ে কিয়া লাগিস? আল্লাহ কবুল গরক, আমিন হঅ। আল্লাহ এই হারাফ হামত্তুন বাঁচি থাইবার তৌফিক দঅক। আরো বড় গরি হঅ। গভীর মনোযোগ। জিবরিল আমিনরে আল্লাহ ডাক দি হইল, এ জিবরিল, আঁর হাবিবর উম্মত, হায়াত বুদো হম, متاع الدنيا قليل, হায়াত বুদো হম। তই ইতারা কি গরিবো? নামাজ ফরিবো, নামাজ ফইত্তো যাইবো, উজু বানাইতো যাইবো, ইয়ান তিনবার ধুইয়ে দে এডে, ইবলিশে চাইরবার ধোয়াই দিয়ে। আচ্ছা, ঠিক না বেঠিক হঅ? নাকত ফানি দের দে তিনবার, ইবলিশে হঅ দে না, এহনো দুইবার দিয়ে দে, এডে দুইবার হইরে আরেকবার দিয়ে দিবো দে, চাইরবার অই গিয়ে। ঠিক না বেঠিক? বড় গরি হঅ। ইবলিশে হঅ দে, মুখ তুই তিনবার ধুই ফেলাইয়স, ধুইয়ে দে দুইবার আইজো। ঠিক না বেঠিক হঅ? ইল্লা ইবলিশে গুতাইবো কিয়া? ইবলিশ জেলখানা, ইবলিশ সিনেমা হলত ন থাকে, ইবলিশ মদর আড্ডাখানাত ন থাকে, ইবলিশ বেশ্যাখানাত ন থাকে, ইবলিশ জুয়া খেলা খেদে এডে ন থাকে, ইবলিশ মদ হাদে এডে ন থাকে। ইতে হঅ দে এডে আঁত্তে থঅন ফরে দে কিল্লাই, ইন তো বেগ্গিন আঁর হাম, যেডে আঁর হাম চলে এডে আঁত্তে থঅন ফরে কিল্লাই? ইবলিশে হঅ দে, ইবলিশ হডে থাহে দে? আল্লায় কোরআন শরীফত হঅ দে, আঁই ন হইর, আল্লায় কোরআনত হঅ দে, ইবলিশ হন্ডে থাহে, ইবলিশরে হন্ডে ফা যায়? পারা নাম্বার 6, আর সূরার নাম সূরা মায়েদা, আয়াত নাম্বার 16। আল্লায় কি হঅ চঅ? بسم الله الرحمن الرحيم. قال فبما أغويتني لأقعدن لهم صراطك المستقيم. ইবলিশ হডে থাহে দে? ইবলিশ মাহফিলত আইস্যে দে এডে গুতর, এডে রগে রগে আঁডের, কিয়রে তুলি দের, হঅ দে আবুল বিড়ি হাই আ গই, শীত লাগের। ঠিক না বেঠিক? বড় গরি হঅ। ইবা উডুর দে ন, ইবলিশে গুতে তুলি দের দে, এ মসজিদত ন যাইস, হুজুরে আইজো খুতবা ন দে তো, খুতবা শেষ গরনর আগদি যাইস। তার মানি মসজিদত আগে যাইতে মানা গরের দে হনে? ইবলিশে মসজিদত যাইবাল্লা মানা গরের। কিয়রে মসজিদত নিয়ত বাইন্ধে দে এডে, এনে ইতমিনান ন দের, হঅ দে ইমাম সাবে নামাজ ফরাই ফেলাইয়ে, এক রাকাত, দুই রাকাত, তিন রাকাত, চাইর রাকাত। সাদি ইতার হিসাব শেষ ন অয়। নামাজর ফর হুজুর নামাজ ভুল অই ফাল্লার, তিন রাকাত ফইজ্জে দে ফাল্লার। হঅ দে কিয়া? হইলে চাইর রাকাত ফইজ্জি তো। হঅ দে না, অইন্য সময় আঁই নামাজর ভিতর নামাজ চাইর রাকাত ফত্তে ফত্তে চাইরগান দোয়ানর হিসাব গরি ফেলাই। আইজকে দুইয়ান দুইয়ান তিন্নান দোয়ানর হিসাব গরিতে যাইতে আর এক্কান বাকি রই গিয়ে। এতাল্লা হইর দে কেন তিন রাকাত ফইজ্জে দে ফাল্লার। ঠিক না বেঠিক? বড় গরি হঅ। ইগিন তো ইবলিশর ওয়াসওয়াসা। ঠিক না বেঠিক? বড় গরি হঅ। আর ইবলিশ হডে থাকে? আল্লায় হঅ দে, لأقعدن لهم صراطك المستقيم, সিরাতাল মুস্তাকিমর ফথত আই ইবলিশ বই থাকে, কিয়রে মাহফিলত আইস্তো ন দিবো, আইবো দে হত্তে? তবরুক নিবার সমত। ঠিক না বেঠিক? বড় গরি হঅ। ইয়া ইতে সিদিন ইবলিশ আনাইয়ে দে। হঅ দে আগদি গেলে তো দরুদ শরীফ ফরিবি, দরুদ শরীফ ফরিলে তোর আমলনামা ভারী অইবো। তুই আগদি গেলে তো কোরআন শরীফর তেলাওয়াত শুনিবি, তইলে তোর সওয়াব অইবো। ইতে হঅ দে তুই ফরে সওয়াব ইন ফাইলি তো, ইবার আমলনামা ভারী অইলে তো জান্নাতত যাইবো। ইবলিশ হঅ দে এহন ন যাইস, বাদি বাদি রাস্তা রাস্তায় ঘুর, বারো শহর, এডে বাজারত বাজারত ঘুর গই। হুজুরে এহনো ওয়াইজ গরের, মুক্তার রেজভী ওয়াইজ শেষ ন গরে, ইয়া নবী হইলে দুঁর দিবি, উগ্গা প্যাকেট লই তাড়াতাড়ি চলি আবি। এসব ঠিক না বেঠিক? বড় গরি হঅ। হাক্কু। ভালা গরি উনো। আঁই সিটাঙর নাই, কিল্লাই ন দো দিয়ার এডে। মারহাবা ইয়া রাহমাতুল্লিল। আমি নবীজির পাগল, আমি মদিনার পাগল, আমি নবী। আমার আল্লাহ বলেন, জিবরিল, ওই মেশকাতুল আনোয়ার, সেই কিতাবের আয়াতখানা বলতে চেয়েছিলাম। ও আবার দেখুনি, ঘুরে ঘুরে আবার অত করে সাদত কে গই। আচ্ছা, আর মনত গরি দিতে বললাম না, কে গেলে গই? জিবরিল আমিন, আল্লাহ বলেন, আল্লাহ হদ্দে, জিবরিল, তুঁই 40,000 বছর দুই রাকাতত হাডাইয়ো দে, ইয়াত্তুন আরো বেশি কোটি কোটি মর্যাদা আঁই আঁর হাবিবর উম্মত অলরে দান গইজ্জুম। হায়াত অইবো দে হম, কেউর হায়াত 30, কেউর হায়াত 20, কেউর হায়াত 25, কেউর হায়াত 35, কেউর হায়াত 40, 50, 60, 70। হে জিবরিল, আঁর হাবিবর উম্মত অলে নামাজ ফরিবো, নামাজ ফরিবো দে আচ্ছা, নামাজ ত্রুটিযুক্ত, ত্রুটি অর্থাৎ ভুল তাইবো নামাজর ভিতর। সিদ্দিক আকবর যেরকম নামাজ ফইজ্জে, আঁরা এইরকম নামাজ ফরিত ফাইজ্জুম না? বড় গরি হঅ। ফারুক আজম যে নামাজ ফইজ্জে, ফরিত ফাইজ্জুম না এরকম? মাওলা আলী শেরে খোদা যেরকম নামাজ ফইজ্জে, এরকম নামাজ ফরিত ফাইজ্জুম না? ইবার যুদ্ধ এক্কানত ইবার শরীরত তীর ঢুকি, মাওলা আলী শেরে খোদার ঠেঙত তীর ঢুকি গিয়ে, তীর ইবা বাইর গরিত ন ফারের। সাহাবী অলে চেষ্টা গরিল, শত শত চেষ্টা গইজ্জে, বাইর গরিত ন ফারের। বাইর গইত্তে গেলে হযরতে সাইয়েদনা মাওলা আলী শেরে খোদার জান বাইর অই যার। ইবা হাঁদের, বড় হষ্ট ফার। ইবা হদ্দে, অবা, বাইর ন গইজ্জো, বাইর ন গইজ্জো। ইবা এর ভিতর থক। হযরতে মাওলা আলী শেরে খোদাত্তুন তীর ইবা বাইর গরন সম্ভব ন অয়। যে মাত্র নামাজর নিয়ত বাইন্দি মাওলা আলী, নামাজর নিয়ত বাঁধনর মারে মারে আঁর নবী হদ্দে, ও সাহাবী অল, আঁর আলীয়ে, আঁর আলীত্তে তীর ফুইট্টে দে, তীর লাইগ্গে দে। এনে সাহাবী অল হদুন দুঁরি দে, দুঁরি যায়। মাওলা আলী নামাজর ভিতর হদুন দুঁরি যায়। মাওলা আলীর তীর লাইগ্গে দে ঠেঙত, সাদি তীর ইবা ধরি টানের। মাওলা আলী শেরে খোদা নামাজর বাইরে তীর কি অয়, খুলি ন ফারে, হষ্ট ফাইয়ে দে, বেথা ফাইয়ে, জান বাইর অই যাইবো। নামাজর ভিতর মাওলা আলী যেত্তে নামাজর নিয়ত বাইন্দে, নামাজর নিয়ত বাঁধন মানি খোদার লয় দিদার গরন। মাওলা আলী খোদার দিদারত ফঁইঞ্চে গই, তীর বাইর গরি ফেলাই দে নামাজর ভিতরে। মাওলা আলী শেরে খোদা নামাজর ফরে হদ্দে, আঁত্তে হনো খবর ন অয়। আঁত্তুন তীর বাইর গইজ্জস দে, আঁই আলী, মাওলা আলী হই ন ফারি, আঁই তো খোদার দিদারত আছিলাম। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল দস্তগীর, জিন্দাবাদ। বুখারীর রেওয়ায়াত, মুসলিম, তিরমিজি, সিহাহ সিত্তার মেশকাতত আছে। আঁর রেওয়ায়াত, আঁই এবার ন হইর। আঁর রসুলে হদ্দে, উম্মত, নামাজ ফইল্লে ফরিবি দি। তুই খোদারে ন দেখিলেও খোদায় তোরে দেখের। সুবহানাল্লাহ হঅ। তোরে খোদায় দেখের, তুই খোদার কুদরতির কদমত, তুই যেহন সইদা দিবি খোদার কুদরতির কদমত। সুবহানাল্লাহ হঅ। লম্বা হতা। আঁর খোদা হদ্দে, জিবরিল, আঁর হাবিবর উম্মত অলে নামাজ ফরিবো দে দুই রাকাত, ত্রুটি তাইবো, ভুল তাইবো। 5 মিনিট, 10 মিনিটে দুই রাকাত ফরিবো। এই দুই রাকাত ত্রুটিযুক্ত নামাজ, এই দুই রাকাত যদি এক পাল্লাত রাখো, ও জিবরিল, তুই দুই রাকাত ফইজ্জো দে বরাবর 40,000 বছর। এই দুই রাকাত আরেক পাল্লাত রাখিলে আঁর হাবিবর উম্মত অল এই কনকনাশীতির ভিতর ফজরর নামাজ ফরি উইট্টে দে, দুই রাকাত নামাজ ফইজ্জে দে, তাহাজ্জুদর নামাজ ফইজ্জে, বা এনে দুই রাকাত নামাজ ফরিল, এই দুই রাকাত ভুল ত্রুটি অইয়ে দে, এইল্লা দুই রাকাত আরেক পাল্লাত রাখিলে, জিবরিল, তোঁয়ার এই 40,000 বছর ধরি ফইজ্জো দে দুই রাকাত, এই দুই রাকাতত্তুন আঁর হাবিবর উম্মত ত্রুটিযুক্ত নামাজ ফইজ্জে দে দুই রাকাত, এই দুই রাকাত ইন কোটি কোটি গুণ বাড়ি যাইবো। আল্লাহু আকবার হঅ না। এ যে নামাজ ন ফরো, আল্লাহ আঁরারে নামাজ ফরিবার তৌফিক দান গরো। আরেক্কানা বড় গরি হঅ, আরো জোরে হঅ। নামাজ ফরিলে লাভ না ক্ষতি? ন মাতর কা? ইয়া নামাজ ফরিলে হদুনর বাধা দে না ন দে? ন মাতর কা? আরেক্কানা বড় গরি হঅ, হনে দে দে? এবারে ইয়ো বাজি, আয়াত ইবা হই, আরুগ্গা হাদিস হইয়ুম, আরুগ্গা আয়াত উনন, এক্কানা দুরূদ শরীফ ফরন, ইক্কিনি গরি। আরে আল্লাহুম্মা সাল্লি, বড় গরি। নাবি। আল্লাহ, 2টা বাজি গিয়ে দে, 2:30টা। আল্লাহ, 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 আস্তাগফিরুল্লাহ। আল্লাহ, না। হইয়া শেষ গরি দি, তারা, একেবারে তারা শেষ গরি। উনন, এই আয়াত ওই সূরা কি? ইয়াসিন শরীফ, 22 নাম্বার ফারা, আয়াত নাম্বার 8। আল্লাহ হদ্দে, إنا جعلنا في أعناقهم أغلالا فهي إلى الأذقان فهم مقمحون। এই আয়াত ইবার শানে নুজুল উনো, আগদি উগ্গা ফইজ্জিলাম এব্বে শুরুদি, আয়াত ইবা হন্নো? আল্লাহ হদ্দে, أرأيت الذي ينهى عبدا إذا صلى। ও রসুল, অনে অবশ্যই, অনে কি ন দেহন না? হারা নামাজ ফরিবল্লে বাধা দে, নামাজ ফরিবল্লে হারা বাধা দে, এরকম নামাজ ফরিবল্লে বাধা হারা দে দে। আয়াত উনন আবার, আয়াত ইবার তর্জুমা উনিলেন, এই দুই আয়াতর তর্জুমা, আবার এই আয়াতর শানে নুজুল উনন। إنا جعلنا في أعناقهم أغلالا فهي إلى الأذقان فهم مقمحون। এই আয়াতর শানে নুজুল উনন, আঁর নবী ইসলামর প্রথম যুগত আঁর রসুল সরকারে মদিনা নামাজ ফইত্তান লাইগ্গন। সুবহানাল্লাহ। কি ফরের দে? আঁর নবী কি ফরের? নামাজ ফরের। আঁর রসুল যেত্তে নামাজর নিয়ত বাঁধিল, আঁর নবী নামাজ ফরের দে ইয়ান দেক্কি হনে? কাফের অলর উগ্গা বড় কাফের, যিবার নাম আবু জেহেল, যার নাম আছিল দে আবুল হেকম, জ্ঞানীর বাপ। আঁর নবী হদ্দে ইতে কি জ্ঞানীর বাপ? ইতে মুরুক্কুর বাপ। আঁর রসুল যেদিন ইতারে আবু জেহেল হইয়্যে, মুরুক্কুর বাপ হইয়্যে, এই দিন পৃথিবীর মানুষ ইতারে মুরুক্কুর বাপ হিসেবে চিনে, ঠিক না বেঠিক? আরো বড় গরি কও। আঁরার দেশত এনে মাইয়াফুয়া অলে যদি কয়, ও আবুল হেকম চিনো না? ইতারা হদ্দে আবুল হেকম ইবা হন আবার? তুই মনে গরি যখন চেয়ারম্যান সাব ফাল্লার, না এমপি সাব, মন্ত্রী সাব, চৌধুরী সাব, আবুল হেকম। তারা মনে গরিবো দে ইয়েন। আবুল হেকম ইয়ে অইলদে আবু জেহেলর নাম, হার নাম? ইতে জ্ঞানীর বাপ, অর্থ অইলদে আবুল হেকম মানে হেকমত মানে বিজ্ঞান। জ্ঞানীর বাপ আছিল ইতে, বড় জ্ঞানী আছিল। নবীল্লা বেয়াদবি গইজ্জে দে, ইসলামল্লা বেয়াদবি গইজ্জে দে, নামাজল্লা বেয়াদবি গইজ্জে দে, রসুলল্লা বেয়াদবি গইজ্জে দে, কোরআনল্লা বেয়াদবি গইজ্জে দে, ইতে মুরুক্কুর বাপ অইয়্যে। ঠিক না বেঠিক? বড় গরি কও, আরো জোরে কও। ইয়া রসুল কি ফরের? রসুল নামাজ দে। বেনামাজি নামাজ দে। কি ফরের দে? আঁর রসুল নামাজ ফইত্তা লাইগ্গন। হঠাৎ আবু জেহেল আঁর নবীরে দেকি ফেলাইয়্যে নামাজ ফরা অবস্থায়। ইতে ওয়ারা ওয়ারা হদ্দে, কিরে মুহাম্মদ, মুহাম্মদ আঁরার ধর্ম ছাড়ি, ইবা হন ধর্মর, হন খোদার এবাদত গরেদ্দে? ইতে ওয়ারা ওয়ারা শপথ গরিল, হনে? এই আবু জেহেল, ইতে শপথ গইজ্জে দে, ইতার খোদা অইলদে লাত, ইতার খোদা অইলদে মানাত, ইতার খোদা অইলদে উজ্জা, ইতার খোদা অইলদে লাত, মানাত, উজ্জা, হোবল, অর্থাৎ মূর্তি গুন ইতারার খোদা। বড় গরি নাউজুবিল্লাহ কন চাই। আর এক্কানা বড় গরি কইলে ভালা ন অইবো? এই লাত, মানাত, উজ্জা, হোবল, ইগুনর, এই মূর্তি গুনর শপথ গরিল, আবু জেহেলে শপথ গইজ্জে দে, আবু জেহেলে হদ্দে, আঁই লাত, মানাত, উজ্জা, হোবলর শপথ গরিলাম, মুহাম্মদরে যুদি আর হনো দিন নামাজ ফত্তে দেকি, আঁই মুহাম্মদরে ফাত্তর মারি শেষ গরি দিয়ুম। আরো বড় গরি কও। ফারিবো না? বড় গরি কও। আরো জোরে কও। জবান খুলি কও। আল্লায় কোরআন শরীফত হদ্দে, والله يعصمك من الناس। আল্লায় হদ্দে, আঁর বন্ধুরে আঁই আঁর কুদরতর হাতে হেফাজত গইজ্জুম। হনো কাফের, হনো মুনাফেক, আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, হনো মুনাফেক, হনো কাফের, হনো যারগই, হনো বেয়াদবে যুদি আঁর নবীরে হামলা গইত্তে অয়, আল্লায় হদ্দে আঁই আঁর কুদরতর হাতে হেফাজত গইজ্জুম। আল্লাহত্তুন ক্ষমতা আছে না নাই? বড় গরি কও। হেফাজত গইজ্জে না? বড় গরি কও। আঁর নবী যেদিন হিজরত্তুন বাইর অইবো, ইতারার সাম্মুদি বাইর অই হেফাজত গইজ্জে না? বড় গরি কও। ওই যে সুরাকা বিন মালেক যে তীর দিয়্যে দে, আঁর নবীরে তীর মারিত ফাইজ্জে না? বড় গরি কও। ন ফারে। আরো ইয়ন, আরো আছে প্র্যাকটিক্যাল দলিল। আব্রাহা বাদশা আইস্যে, আঁর নবী দুনিয়াত এখনো ন আইয়্যে, নবীর মিলাদুন নবী এখনো ন অয়। আব্রাহা বাদশা, এই কমবখত জালেম, ইতে খোদার ঘর ভাঙিবাল্লাই আইস্যিল, কি লই? হাতি লই, হস্তি বাহিনী লই, সূরা ফিল তার প্রমাণ, সূরা আলাম তারা, সূরা ফিল তার প্রমাণ, طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول। এ আয়াতে সূরা ইবা ফুরাবো, ইয়ানর আব্রাহা বাদশা আল্লাহর ঘর হানায়ে কাবা বাইনতো আইস্যে দে, হাতি যিবা রাজা আছিল, হাতি অলর ভিতর যিবা সর্দার আছিল, হাতি ইবার নাম আছিল দে মাহমুদ। হাতি ইবার নাম কি? বড় গরি হঅ। ফাইজ্যি না ভাঙি তেজ্যি না খোদার ঘর? বড় গরি হঅ। আব্রাহা বাদশা ধ্বংস অইয়্যে, তইলে বুঝা যায়, খোদায় কোরআন শরীফত হইয়্যে যে, إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ হঅদ্দে, আঁই যে নাজিল গইজ্যি দে কোরআন, কোরআন ইবার হেফাজত আঁই খোদায় গইজ্যুম, আঁই খোদার কাবা, আঁই খোদার ঘর, আঁই খোদায় হেফাজত গইজ্যুম, আঁর নবীরে আঁই খোদায়, আঁই কুদরতর আতে হেফাজত গইজ্যুম। বুঝি না? আইয়ো এবারা, ইয়া আঁর নবী নামাজ এক রাকাত ফরে, দুই রাকাত, ইয়া বউত মুসল্লি আছে দে, শুক্রবার দিন দুই রাকাত ফরে, আর এক সপ্তাহ খবর নাই। জুমা মুসল্লি। ঠিক না বেঠিক? বড় গরি হঅ। এসব নামাজর দে। ও, নামাজর বিষয় লই ওয়াজ গরিত্তো ভালা লাইগতো নঅ। আঁই এখনো নামাজত আছি, শুরু যিত্তুন গইজ্যি এখনো আছি। নঅ লরি। আরো 4 ঘন্টা গইল্লে এই নামাজর মতো থাইক্কুম, আল্লাহর মতো লইতাম নঅ। মারহাবা ইয়া। ইয়া ইদানিং হুজুর হদুন বাইরে দে, বিষয় দিলি বলে হদা, আর বিষয় দিলে আর দিতে নইস্যো। আচ্ছা, ঠিক না বেঠিক? বড় গরি হঅ। তইলে তুঁই মুলুত্তু কুম হদ্দুর আছো বুঝা যার। আচ্ছা, ঠিক না বেঠিক? বড় গরি হঅ। উগ্গো বিষয় লই ওয়াজ গরি নঅ ফারো তো মুলই, তুই তো কুম হদ্দুর আছো বুঝা নঅ যার। গভীর মনোযোগ, খেয়াল গরো বাজি। আইয়ো এবারা। হইতাম চাইলাম দে কি, আঁর নবী নামাজ ফইজ্যে দে হনে দেইক্যে দে? আরেক্কানা বড় গরি হঅ না বা। ও বাজি, আরেক্কানা বড় গরি মাতন না। আবু জাহেলে দেইক্যে, আচ্ছা, আঁর নবী এক অক্ত ফরি আর আরেক অক্ত কি আঁর নবী হন্দি হজা গইজ্যে না? বড় গরি হঅ। আঁরাত্তুন হজা অই যায়, আঁরাত্তুন হজা অই যায়। আঁই ইক্কা আইর বাজি, ইক্কা আইর। হজা যারা গরো ইয়ো তো আইর। ইয়নো কিছু এক্কানা হইয়্যুম, নঅ হইয়্যুম দে একবারে। এনে ছাড়ি নঅ দুম। গভীর মনোযোগ। আঁর রসুলে এরপরে আবার যেত্তে নামাজ ফরের, আবু জেহেল আঁর নবীরে আবারও দেখি ফেলাইয়্যে। আবারও? নামাজর দা আবারও। যেত্তে দেইক্যে, উইতে শপথ গইজ্যে দে আঁর নবীরে আবার দেখিলে কি দিবো? নামাজর কা কি মারিবো দে? ফাত্তর মারিবো। এহন দেরি নঅ অয়, এ আবু জেহেল বড় বেয়াদব, বড় হাট্টা কাফের। আঁর নবীর নামাজর ভিতর সাদিতে ফাত্তর লইয়্যে, হারে মারিবো দে? ফারিবো না? ফাত্তর লইয়্যে, এই মাত্র ফাত্তর মারিবো। আতিয়ান ইক্কাত্তুন ঘুরাই, ইক্কা ইস্তুন দে আঁর খোদায়। কোরআন শরীফর আয়াত সূরা ইয়াসিন। إنا جعلنا في أعناقهم أغلالا। আল্লায় আবু জেহেলর আতিয়ান ফাত্তর সহ ইক্কাত্তুন ইক্কা নঅ আনে, ইন্দিলা যে গর্দানল্লায় ফেঁসাই দিয়ে, ওয়ারে বারে আবু জেহেলর আত ফাত্তর সহ ইতার গর্দানল্লায় ফেঁসাই লইয়্যে। আরো বড় গরি হঅ। ইয়াত হডে? বড় গরি হঅ হডে? এই নামাজ অবস্থায় হামলা গরে দে হারা? নামাজিরে নামাজ অবস্থায় হামলা গরে দে কাফের আবু জেহেলে। ঠিক না বেঠিক? বড় গরি হঅ। 61 হিজরিত ইমামে হুসাইন ইবারে শহীদ গইজ্যে দে 22,000 তলোয়ার উঅরে, আর 22,000 তলোয়ারর নিচে ইমাম হুসাইনর সিজদা। ঠিক না বেঠিক? বড় গরি হঅ, আরো বড় গরি হঅ। তো নামাজ অবস্থায় হামলা গরন ইয়ান আলামত হাইচ্চুত হারার? ফিছর উন্না মাতো দার ভাই অল, হারার? আরো বড় গরি হঅ। এডে আঁর উস্তাদ আল্লামা জালালউদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি, ইবারে জমিয়তুল ফালাত জুতা মাইত্তো যাই, কলমাত পর্যন্ত জুতা মাইজ্যে দে, নামাজ অবস্থায় জুতা মারন, লাডি মারন, ফাত্তর মারন। বাঁশখালী আল্লামা নুরী সাব হুজুরর মাহফিলত, আশরাফ জামান হুজুর আঁর উস্তাদ, ইবার মাহফিলত এবং সুন্নি মাহফিলত এরকম ফাত্তর মারি হামলা গরে দে, ফাত্তর মারি হামলা গরন, নামাজত, এবাদতত এরকম ফাত্তর নিক্ষেপ গরন, ইয়ান কাফের অলর আলামত হাইচ্চুত, ঠিক না বেঠিক? বড় গরি হঅ। আরো জোরে হঅ। দলিল ফেলেন না? আত হডে ইতের? আরেক্কান বড় গরি হঅ। আটকি গেইয়্যে। আল্লাহর ইন্না বার দিতে। নঅ বুঝো? ইয়ান নবীল্লা বেয়াদবি গইজ্যে দে বউত হুজুরর ঠেং ভাঙি। ঠিক না বেঠিক? বড় গরি হঅ, আরো বড় গরি হঅ। শুরু দিরে আগে ফইজ্জে দে জামিয়াত ফইজ্জি হতদিন। এত্তুন বাইরে, সাদি, জামিয়াত্তুন বাইরে, আঁই নাম ন হইর, ফটিয়ে। ফটিয়ের উগ্গুয়া হুজুর ঠেং নাই বলে লেঙ্গা। ন বুঝো? ইবা বাঁশখালী এক জাগাত যাইয়েরে আঁরার মুর্শেদ ফতোয়া দিয়েছি। নাম ন হইর দিরে, আচ্ছা ন হইর দিরে না দুনিয়াত্তুন গেইয়ে গই। তার ন ফঅ, ইবা কিছুদিন বলে হডে জামিয়াত ফইজ্জিল। এত্তুন বাইরে এরি জুলুসর বিরুদ্ধে হতা হয়, আওলাদে রসুলর বিরুদ্ধে হতা হয়। নাউজুবিল্লাহ হঅ। আর এক্কানা বড় গরি হঅ। তার ন ফঅ, খোদায় তাআলা লেঙ্গা গরি দি। হদে যা লেঙ্গা অ গই যা। নবীর লই, সাহাবীর লই, নবীর আওলাদর লই বেয়াদবি গরিলে এইল্লা শাস্তি পায়। ঠিক না বেঠিক হঅ? আইয়ো এবারা। সাদি ইতার উঁয়ারে আরেগ্গুয়া আছিল। আবু জাহেল এডে লাগি, এবার আরেগ্গুয়া শীতে ফাতর লইয়্যে, ইতার নাম অইলদে উতবা বা উতাইবা, ইতা ফাতর লইয়্যে, হারে মারিবো দে? হন অবস্থায় নবী? নামাজ অবস্থায়। ইতে যেত্তে ফাতর লইয়্যে, সাদি ইতে চোগুত জুতি গেইয়ে গই, আন্ধা অই গেইয়ে, ন দেখের। সুবহানাল্লাহ। নবীর লই বেয়াদবি গইল্লে আন্ধা অবি দেইল্লে। আন্ধা অই যাবি ডাইরেক্ট। তারপর আরেগ্গুয়া আইস্যে, আরেগ্গুয়া তৃতীয় নাম্বার ইতে লইয়্যে ফাতর, ইতে ফাতর লই যাদি ফিছ মিক্কা দুঁরের, কিরে তুই সামন মিক্কা ন যর কা, মুহাম্মদরে ন মারিবি নে? হদে মাইজ্জুম হত্তুন, আঁই ফাতর লই যাইতে বড় উগ্গুয়া গরুর মতো জন্তু দেহির, ইবেত্তে লম্বা লম্বা শিং, ইবে আঁর সামন মিক্কা আইয়েরে, যেন মনে অর দে কেন আঁর ফেডদি ইন্দি গুতা দি উন্দি বাইর গরি দিবো, গুড়ি তুড়ি বেগিন ফেহানা সহ বাইর অইবো, তো ফাতর লই এতল্লা সামনে ন যাই ফিছে দুঁরিদ্দি। ঠিক না বেঠিক? বড় গরি হঅ। আরো জোরে হঅ। তুই বেশি জানো নজরুল। এরকম নামাজত হামলা গরে দে। ইন অইলদে কাফেরর হাইজ্জত, কাফের অলে গরে দে। আল্লাহ বুঝিবার তৌফিক দঅক, আমিন হঅ। আর এক্কানা বড় গরি হঅ। আঁরা নামাজ ফইজ্জুম না ন ফইজ্জুম? বড় গরি হঅ, হালিয়েত্তুন নামাজ হনে হনে ফরিবা আত তুলি হঅ। এই, আত ন তুল দে, আত ন তুল দে। ন ফরিবেল্লা হইলাম না ফরিবেল্লা হইলাম দে? হনে হনে ফরিবা আত তুল চাই। আত ন তুল দে উন এন্দুর ফুয়ানি। এই, আত ন তুল দে নি চেক গইজ্জুম আঁই নইলে। এন্দুর ফুয়ানি হনে উন? হদুন আত তুলি দে। তার মানে হুজুর সুযোগ অইলে এক রাহাত ফইজ্জুম দে। আত তুল, লম্বা গরি তুলো হাক্কু। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। আল্লাহ আঁরারে নামাজি হিসাবে কবুল গরক। আর এক্কানা বড় গরি হঅ, নামাজ ফইল্লে লাভ আছে না? বড় গরি হঅ, আছে না? ন ফইল্লে কি? ইঁত উগ্গুয়া রেওয়ায়েত হইয়ুম, আর তরক গরিলে কি অইবো? ইয়ান এক্কান হইয়ুম। ফরিলে লাভ কি? ইয়ান এক্কান হইয়ুম। গুরা গুরা তিন্না হাদিস শরীফ হই আঁই শেষ গরি দির। আঁর নবী হঅদে, যারা নামাজ ফরে, ওয়াই কেসো, ন মাইত্তু, ন মাইত্তু, গম গরি খেয়াল গরো। আঁর নবী হঅর, إذا كبر العبد للصلاة يقول الله سبحانه وتعالى للملائكة ارفعوا ذنوب عبدي عن رقبتي حتى يعبدني طاهرا. সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। আঁর খোদায় আঁর নবীর মাধ্যমে হঅদ্দে, আঁরা নামাজ ন ফরি নিয়ত ন বাঁধি, ওয়া ন আইস্যো। আঁর মাহফিলত আঁসাআঁসি হামিন ন চলিবো। ইবের জিব্বা লটকায়, খোদায় লটকায় রাইক্যে জাহান্নামর উদ্দি। ঠিক না বেঠিক? বড় গরি হঅ। এই ওয়াজ ইন আঁরা ন গরি। আঁরা এডে দরকার অইলে দুনিয়ার দঅতর দরকার নাই। হাশরর মাঠর আজাবত্তুন হেফাজত আল্লাহ আঁরারে গরক, আমিন হঅ। উনো, যেত্তে অনে নামাজ ফরিবেন, নামাজর নিয়ত বাঁধিবেন। মরত ফোয়াল মসজিদত, কেউ অয় দোয়ানত, কেউ অয় হালত, কেউ অয় বিলত, কেউ অয় ফাআরত, কেউ অয় বিমানত, কেউ অয় স্টিমারত, কেউ অয় লঞ্চত, কেউ অয় ট্রেনত। যে যিয়ত, মাইয়াফোয়ালে ঘরত। ঠিক না বেঠিক? বড় গরি হঅ। আরো বড় গরি হঅ। ইয়া আহলে হাদিস উগ্গুয়া বাড়ি, মাইয়াফোয়ালরে মসজিদত নিতো চার। আঁই ইয়ত হইরে মাইয়াফোয়াল, আজি আঁর বিষয় ইক্কা ন যাই। মাইয়াফোয়ালল্লাই মসজিদ ন, মাইয়াফোয়াল নামাজ ফরিতো ঘরত। বউত কিয়ে মনে গরে দে কেন মসজিদত গেলে জামাতে ফইল্লে, আঁই কেন জামাতর সওয়াব ফাইয়ুম। জি না, জি না, জি না। অনে মসজিদত যাই নামাজ ফরনত্তুন ঘরত নামাজ ফইল্লে, অনে মসজিদত ফরনত্তুন মাইয়াফোয়া ঘরত ফইল্লে 70 গুণ বেশি সওয়াব ফাইবো। সুবহানাল্লাহ, আর এক্কানা আস্তে হঅ। ইয়া কি সওয়াব বেশি চাইবে না হমত যাইবে? তুই আর মসজিদ কিল্লাই দুঁইত্তি চঅর দে? ফারুক আজম তোরারে মসজিদ যাইবাল্লা বন্ধ গরি দিয়ে না, ইতুন এজমা অইয়ে দে না? এ আহলে হাদিস অলে এহন মসজিদত লই যাইতো চার। কাফের অলে বিভিন্ন সিনেমা টিনেমাদি মাইয়াফোয়ালরে মার্কেটমুখী গইজ্জে নি, মার্কেটমুখী বেফরদা গইজ্জে। ইয়া আহলে খবিস অলে মাইয়াফোয়ানির মসজিদত, ইতারার মসজিদত টিভিও আছে। মাইয়াফোয়া ইমাম বানাই, মরদফোয়া নিচেদি নামাজ ফরের ফিছদি। আহলে খবিস অলে। ঠিক না বেঠিক? বড় গরি হঅ। হনো মিক্কে দেহাইত ফারিবি নে, হনো রাওয়ায়েতত দেহাইত ফারিবি নে, মাইয়াফোয়া আঁর রসুল দুনিয়াত্তুন যঅনর ফরে সিদ্দিক আকবর, ফারুক আজম ফিছদি থিয়াইয়ে, সামনদি মা আয়েশা সিদ্দিকা ইমামতি গইজ্জে, এইল্লা উগ্গা রাওয়ায়েত দেহাইত ফারিবি নে তোরা? কিয়ামত ফইজ্জন্ত তোরারে সময় দিলাম। মসজিদত, ইতার মসজিদত রাইকতো হঅ গই, আঁরার মসজিদত রাইকতাম ন। না তোর মসজিদত রাখ গই। মসজিদ টিভি থঅনর জাগা না নামাজ ফরনর জাগা? বড় গরি হঅ। হতা ইন তুইল্লে আঁর হতা লম্বা বাজি, ন তুইল্লে দুই। আঁরা যেত্তে নিয়ত বাঁধি, إذا كبر العبد للصلاة, বন্দা যেত্তে নামাজর নিয়ত বাঁধে, আল্লায় ডাক দে, নামাজর নিয়ত বাঁধি দি ইতারারে, ইতারা যেত্তে আল্লাহু আকবর গরি নিয়ত বাঁধি, এখনো সুবহানাকা শুরু গইজ্জে, আউযুবিল্লাহ বিসমিল্লাহ এখনো ন ফরে, শুধুমাত্র তাকবীরে তাহরিমা বাঁধি দে, সূরা ফাতিহা ন ফরে, অইন্য সূরা ন ফরে, রাকাত উগ্গা ন যাইজু, নিয়ত বাঁধি দে মাত্র। আল্লায় ডাক দি হঅদ্দে, ও ফেরেশতা অল, তোরা তাড়াতাড়ি দুঁর দে, হডে যাইতাম হোদা, জমিনত যা, যারা আঁর বান্দা বান্দানি অল আল্লাহু আকবর হই নামাজর নিয়ত বাঁধি ইতারার হাঁছে যা। সুবহানাল্লাহ, আরেক্কান আস্তে হঅ। আল্লায় অর্ডার দিলে ফেরেশতা আইবো না? ন মাতর কা? আরো জোরে হঅ, আইবো না? ফেরেশতা অল আল্লার হুকুমে ওয়ারে ওয়ারে দুঁরি আইবো। হদে কিল্লাই যাইতাম হঅ, হদে যাবি দে কিল্লাই জানস না? ارفعوا ذنوب عبدي عن رقبتي حتى يعبدني طاهرا। আঁর বান্দা বান্দানি যারা নামাজর নিয়ত বাঁধি, ইতারার গর্দানত গুনাহ, ইতারার এ হাঁদত গুনাহ, এ হাঁদত গুনাহ, কবিরা গুনাহ, সগিরা গুনাহ, ইতারা মুখে মুখে হতা হই দে, গাইল দি দে আরেকজনর মারে, কবিরা গুনাহ অইয়ে, বাফরে গাইল দি দে, কবিরা গুনাহ অইয়ে, ঠিক না বেঠিক? বড় গরি হঅ। আতে ফরর হক ধ্বংস গইজ্জে, আতে অইন্য জনরে টুসি মারি, উদে মানুষ উগ্গোর নাক ফাডাই দিয়ে, আতর গুনাহ অইয়ে, চোগে বেফরদা জিনিস চাই, গুনাহ অইয়ে, ঠেঙে সিনেমা হলত গেইয়ে, গুনাহ অইয়ে, ঠিক না বেঠিক? বড় গরি হঅ। আঁর খোদা হঅদে, আঁর বান্দায় মসজিদত গল্লাই নিয়ত বাঁধি, ঘরত নামাজত তকবিরে তাহরিমা বাঁধি, এ ফেরেশতা, তাড়াতাড়ি দুঁর দে, আঁর বান্দার হাঁছে যা, আঁর বান্দানির হাঁছে যা, যারা নামাজর নিয়ত বাঁধি ইতারার হাঁছে যা। হোদা কিল্লাই যাইতাম? যাবি দে কিল্লাই জানস না? ইতারার গর্দানত গুনাহ আছে, ارفعوا ذنوب عبدي, আঁর বান্দানুর গর্দানত্তুন গুনাগিন বেয়াগিন লই ফেলা। সুবহানাল্লাহ, আরেক্কান আস্তে হঅ। হনে হঅদ্দে? হারারে হঅদ্দে? ফেরেশতা অলরে হঅদ্দে, আঁই খোদার এবাদত গরিবার লাই তকবিরে তাহরিমা বাঁধি দে, ইতারার হাঁছে যা, যাই গুনাগিন বেয়াগিন عن رقبتي, গর্দনত্তুন গুনাহ বেয়াগিন লই ফেলা। কিয়া? ও হোদা গুনাহ থাইলে অসুবিধা কি? আল্লায় হঅদে, حتى يعبدني طاهرا, আঁই খোদা যেন ফবিত্র, আঁর বান্দা ইবে নামাজ ফরিবো দে গুনাহ লই নামাজ ফরিলে, আমলনামাত গর্দনত গুনাহ লই, আঁই খোদারে সুবহান রব্বিয়াল আলা হইলে, আঁই খোদার ফবিত্র ইয়ান বালা অদ অদ অইতো ন, ইবে অফবিত্র থাই যাইবো। বান্দার গর্দনত গুনাহ থাইলে, গুনাহ ইয়ান লই সুবহান রব্বিয়াল আলা হইলে, ইয়ান আঁই খোদাত্তুন বালা ন লার। গর্দনত গুনাহ রাখি সইদাত গেলে এক জাগাত সুবহান রব্বিয়াল আলা হইবো, আর জাগাত সুবহান রব্বিয়াল আযীম হইবো। আঁই খোদা আগে তেরে আঁর বান্দা যিবে আল্লাহু আকবার হই নামাজর নিয়ত বাঁধি বান্দা বান্দানি, ইবারে আগে আঁই ফবিত্র গরি দিয়ুম, নামাজ যেন ফবিত্র অই ফরিত ফারে। ইবারে আঁই আগে, আঁই খোদা বান্দা বান্দানি ইবারে আগে ফবিত্র বানাই দিদ্দি। ও ফেরেশতা, আগে তোরা গুনাগিন লই ফেলা, লনর ফর আঁর বান্দা ইবে বান্দানি ইবে যেত্তে ফবিত্র অইবো, সূরা ফাতিহা ফরিবো, সূরা নাস ফরিবো, এবার রুকু যাইবো, এবার সইদাত যাইবো, সইদাত যাই ফবিত্র আঁই খোদার, ফবিত্র খোদার এবাদত গরিবো। এতাল্লাই আগে গুনাগিন লই ফেলা, রুকুত যাইবার আগে, সইদাত যাইবার আগে। ফেরেশতা আইবো না? মানুষ ন মাতর, আইবো না? গুনাহ বেয়াগিন লইবো না? হারার গর্দানত্তুন লইবো দে? এই এন বুঝাইতাম চাইদ্দে হাক্কু। হারার গর্দানত্তুন গুনাহ লইবো দে? বেনামাজির গর্দানত্তুন না নামাজির গর্দানত্তুন? এ বড় গরি হঅ। ও আত তুলাইলাম দে, বুঝো এবার হয়। ফেরেশতা আইয়েরে যারা নামাজর নিয়ত বাইন্দি, ইতারার গর্দানত্তুন গুনাহ ইন বেয়াগ্গিন লই থিয়াই থাইবো। হতক্ষণ থাইবো? এবার আঁর হতা হঅর, حتى يعبدني طاهرا فتأخذ الملائكة الذنوب كلها। ফেরেশতা অল দুঁরি আই আল্লাহর হুকুমে গুনাহ ইন বেয়াগ্গিন লই ফেলাইবো। হতক্ষণ থাইবো? فإذا فرغ العبد من الصلاة, বান্দা যতক্ষণ পর্যন্ত নামাজ শেষ ন গরে, অতক্ষণ পর্যন্ত বান্দার গুনাহগিন লই ফেরেশতা থিয়াই থাইবো। আবার দা, আবার দা, শেষ গরি দি, শেষ গরি দি। এই জামাইল্লার হতা ন হইছি দে, দত আর হনদিন লইতাম নয়। হনো দত ন লই আর এক্কান দত তাই রাইতে 3টা বাজিলে। হ্যাঁ? শেষ গরি দির, শেষ গরি দির, ও বাজি। ন বুঝো তো, আঁই কইলাম, লট বট খাজায়া মজায়া গোর কেন গইত্তে মহব্বত বেশি গরে তো আঁরারে, ফোয়া ভালা নাই। ইল্লা আর হগ্গো ফোয়া তাইলে এলাকা পরিবর্তন অইবো না ন অইবো? ইতা নামাজ ফরে না কইতে ন ফারে। ফরে না? হাই, তুই যা খালি তুই নামাজ ন ফরস। ইতারারে কইন দে লাডি দিবে, নইলে ন বাইজ্জেলে ধরি নি আর বাসা লই যাইবো গই। যা ফিডে ন যা, ফিট্টুম দে। উনো, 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 উনো। ইয়া ফেরেশতা আইবো না? নামাজর কা আইবো না? গর্দানত্তুন গুনাহ লই ফেলাইবো না? নামাজির গর্দানত্তুন লইবো না বেনামাজির গর্দানত্তুন? এবার বুঝো গই। তইলে নামাজ ফইল্লে গুনাহ মাফ অয় না? বড় গরি হঅ, মাফ অইবো না? ইয়া চঅ, কেন বুঝো? ফেরেশতা থিয়াই থাইবো। فإذا فرغ العبد من الصلاة, ফেরেশতা থিয়াই থাইবো। হতক্ষণ পর্যন্ত? যতক্ষণ পর্যন্ত অনে নামাজ শেষ ন গরন, সুন্নত, ফরজ, ওয়াজিব, নফল, যতক্ষণ শেষ ন গরে, অতক্ষণ ফেরেশতা গুনাহগিন লই থিয়াই থাইবো। এবার যেত্তে নামাজ শেষ গইজ্জন, মসজিদত্তুন বার অর, মসজিদত্তুন বাইর অইয়ন, অনর ঘরর নামাজ শেষ গরি, অনে জায়নামাজ বডি ফেলাইয়ন, মাইয়াফোয়াল নামাজ ফরি, জায়নামাজ বডি, চইল ধুইতে যাইবো, তরকারি আনতে যাইবো, মাছ কুটতে যাইবো, স্বামীরে ভাত দিতে যাইবো, শ্বশুর শাশুড়ির খেদমত গইত্তে যাইবো। ফেরেশতা এবার হইবো, খোদা, তোর বন্দা ইবে তো নামাজ ফরি ফেলাইয়ে, নামাজ শেষ গরি দিয়ে, তোর বন্দা ইবে নামাজ ফরি মসজিদত্তুন বাইর যার গই, আঁরা গুনাহগিন লই থিয়াই রই। এখন ফেরেশতারে ডাক দিবো, تقول الملائكة يا ربنا, ফেরেশতা অলে ডাক দি হইবো, ও খোদা, أنعيدها عليه, আল্লাহ গুনাহগিন আবার, মানুষ ইবে নামাজ ফরি যার গই দি, মসজিদত্তুন বাইরে গিয়ে, ইবার গুনাহগিন এতন লই আঁরা আছিলাম, ইবে এখন বাইর অর, أنعيدها عليه, এখন গুনাহগিন আবার ইবার গর্দানত দি দিম না? সুবহানাল্লাহ। হনে হইবো দে? ফেরেশতায়। যেত্তে ইয়ান হইবো, এখন আঁর খোদা ডাক দি হর, হারে? ফেরেশতা অলরে ডাক দি হর, এ ফেরেশতা, সাবধান, সাবধান, সাবধান। আঁই খোদা কি হইর চঅ, আল্লায় ডাক দি হঅ দে, يا ملائكتي, হে আঁর ফেরেশতা অল, لا يليق بكرمي, আঁই খোদার করম ইয়ান ন, আঁই খোদার এক্কান নাম গফুর, আরেক্কান নাম গফফার, আরেক্কান নাম সত্তার, আরেক্কান নাম সত্তারুল উয়ুব, গফফারুজ জুনুব। এই ফেরেশতা অল, নামাজে বান্দা বান্দির নামাজ ফরনর, তকবিরে তাহরিমা বাঁধনর ওয়ারে ওয়ারে যে সমস্ত গুনাহ তোরা লই থিয়াই থাকিলি, গুনাহগিন নামাজর ফর নামাজি অলর গর্দানত আবার ন দিস। আঁর খোদায় হঅ দে, إلا عفو, এ ফেরেশতা অল, তকবিরে তাহরিমা বাঁধনর ওয়ারে ওয়ারে গুনাহ যিগিন তোরা ফেরেশতারে লইয়স, গুনাহগিন আতিরে ইতারার গর্দানত ন দিস। আঁই খোদা ইতারার গুনাহ বেয়াগ্গিন মাফ গরি দিলাম। আরো বড় গরি হঅ। এবার হঅ, নামাজ ফরিবি না হাক্কু? ন মাতের। বাস, আর এক্কান গুরু মিক্কা হই। ফোয়া উগ্গো, ইবা হর ফাইবে, ইয়ানো মেশকাতুল আনোয়ার, এই কিতাবত রেওয়ায়েত ফাইবেন। ফোয়া উগ্গো হাঁদের, ফোয়া উগ্গো কি? ন মাতর কা? আরেক্কান বড় গরি হঅ না। ফোয়া উগ্গো হাঁদের, হানতে হানতে ইতে جاء شاب من العرب إلى باب المسجد وهو يبكي، فقال: ما يبكيك يا شاب؟ ফোয়া উগ্গো হাঁদি হাঁদি মসজিদে নববী, রসুল পাকর মসজিদ, মসজিদে নববীর সামনে দরজাত আইয়েরে হাঁদের। আঁর নবী সাহাবী অলর ভিতরে বইস্যে দে, ফোয়া ইবার হান্না উনি, আঁর নবী দরজাত আইয়েরে ইতার সামনে দি থিয়াইয়ে। এ ফোয়া, তুই হাঁদর দে কিল্লাই? তোরে হনে হাঁদার দে? কিল্লাই হাঁদর? ইয়ান হনর ওয়ারে ওয়ারে ফোয়া ইবা হঅর দে, হুজুর, আঁর আব্বা মারা গেইয়ে দে, এতল্লা হাঁদির দে। আঁর আব্বারে গোসল হনে দিবো? আঁর আব্বারে কাফন হনে ফরাইবো? হুজুর, আঁর আব্বার জানাজার নামাজ হনে ফরাইবো? সুবহানাল্লাহ। আরেক্কান বড় গরি হঅ না বাজি। আঁর নবী হদ্দে হাছা না হঅ দে? আঁর নবী হদ্দে আবু বক্কর ইক্কা আইয়ো, ও ফারুক আজম ইক্কা আইয়ন। হুজুর, হদ্দে তোঁয়ারা দুনোজন এই ফোয়া ইবার উঁয়ারে যঅ, এই যুবক ইবার উঁয়ারে যঅ, ইবার বাবা মারা গেইয়্যে, ইবার বাফরে এক্কানা গোসল দিয়ো গই, কাফন ফরাও গই, আঁই নবী আঁই জানাজা ফরাই দিয়ুম। আরেক্কানা বড় গরি হইলে ভালা ন অইবো? সংক্ষেপ গরি। এহন ইতারা দুনোজন গেইয়্যে, ফারুক আজম গেইয়্যে, فأمر النبي صلى الله تعالى عليه وسلم أبا بكر وعمر رضي الله تعالى عنهما فذهبا إلى الميت فرآه مثل الخنزير الأسود، فرجع إلى النبي صلى الله تعالى عليه وسلم. ফারুক আজম এবং হযরতে সিদ্দিক আকবর দুনোজন গেইয়্যে ফোয়া ইবার বাফরে কি গরিবেল্লাই? গোসল গরাইবেল্লাই। তো গোসলর আগে তো খাইট্টাত রাখি হঅর সল্লাই ফেলান ফরিবো, নাভি ফইয্যন্ত, এই নাভিত্তুন আঁডু ফইয্যন্ত, এদ্দুর দিয়িত এক্কান হঅর দিবো, আর গিন বেগগিন খুলিলা ফেলাইবো। ইতারা দুনোজন গেইয়্যে, মানুষ ইবার চেয়ারা চার, মইয়ত যিবা মারা গেইয়্যে ইবার, তারফরে না গোসল দিয়াবেল্লাই নিবো। চাইদে ইতারা যেত্তে উরুত্তুন যেত্তে হঅরগান খুইল্যি সিদ্দিক আকবর, ফারুক আজমে, ইতারা দেখিল দে মানুষ ইবার فرآه مثل الخنزير الأسود। ইবা মানুষ অইলো, ইবার চেয়ারা ইয়ান কালা হালা শুয়রর চেয়ারা। চাইদে ইবা হালা শুয়র উগ্গো, মানুষ ইবা মানুষ ন, ইবা উগ্গো হালা শুয়র। ইতারা উঁয়ার উঁয়ারে দেহন মাত্তর আবার ঝাফাই দি দুঁর দিয়ে আঁর নবীর হাঁছে, ও রসুল, হারে গোসল দিয়াইবেল্লা ফাটাইয়্যুম দে, ইবা তো মানুষ ন, মানুষ ন, ইবা উগ্গো তো হালা শুয়র না। আঁর নবী হদ্দে হাছা, হদ্দে হাছা না, হদ্দে, আঁর নবী হদ্দে চলো এবার আঁইও যাইয়ুম। আঁর নবী দুঁর দিয়ে ফারুক আজম উঁয়ার আছে, সিদ্দিক আকবর উঁয়ার আছে, চাইয়েরে দেখিল দে হদ্দে ইবা হালা শুয়র, চেয়ারা ইয়ান হালা শুয়র। আঁর নবী হদ্দে, হোদা, আঁই নবী এহনো পৃথিবীত আছি। ও হোদা, আঁর উম্মতর চেয়ারাগান তুই এইল্লা কিল্লা গইজ্জস দে? ও হোদা, আঁই নবী তোর দরবারত দোয়া গরির দে। আরে উম্মতেরি মায়ায় নবী কাঁদেন জারে জার, মাফ করে দাও ও হে আল্লাহ উম্মত গুনাহগার, মাফ করে দাও। রেওয়ায়েত শেষ। আঁর নবী দোয়া গরিল, হদ্দে এক্কানা চেয়ারাগান ভালা গইজ্জো না? কিনি গরি গোসল গরাইতাম। আঁর নবী দোয়া গরন, উঁয়ার চেয়ারা ভালা অই গেইয়্যে। আবু বক্কর গোসল দিয়ো, ফারুক আজম গোসল দিয়ো, গোসল দিয়নর ফর এবার জানাজা, তোঁয়ারা জানাজা ফরি ফেলিয়ো, জানাজা সম্পাদন অইল। এবার হদ্দে হুজুর, আঁরা আরেক্কানা চাইয়ুম। আঁর নবী হদ্দে চঅ গই যঅ। ওয়াবি অলে মরিলে জানাজার ফর চেয়ারা ন দেহায়, আঁরা সুন্নি অলে দেহাই দি। কিয়া? ওয়াবি অলে মরনর ফর, জানাজা ফরনর ফর ইতারার চেয়ারা অইল্লা অই যায়, জাহান্নামি চেয়ারা অই যায়। ঠিক না বেঠিক? বড় গরি হঅ। আঁর নবী হদ্দে চঅ গই, ইতারা চার, আর হদুন চাইদে কি, চাইদে আবারও চাইদে চেয়ারা ফরিবর্তন অই গেইয়্যে, হবরত দঅনর আগে আবার চেয়ারা ইয়ান কি? শুয়রর চেয়ারা অই গেইয়্যে। ইতারা বেগ্গুন হদ্দে হুজুর, ইবা আবার শুয়রর চেয়ারা অই গেইয়্যে। আঁর নবী হদ্দে, আনা, হদ্দে, আঁর নবী হদ্দে ফোয়া ইবারে ডাক, ও যিবা গেইয়্যিল, হ্যাঁ, মানুষ ইবার ফোয়া, মইয়তর ফোয়া, যুবক ইবারে ডাকো, আঁর নবী ইবারে ডাইক্যে, এই কাই ফোয়া। فقال يا شاب أي عمل كان يعمل الذي دفن كالخنزير الأسود. এই ফোয়া ইক্কাই, ইক্কাই, ইক্কাই। হঅ, তোর বাফে কিত্তু হঅ, তোর বাফে কিত্তু হঅ। আঁর নবী ন জানে দে না? জানে, কিন্তু মানুষর হাঁছে ফরিচয় গরাই দেদ্দে। ঠিক না বেঠিক? বড় গরি হঅ। আরো বড় গরি হঅ। মুসা আলাইহিস সালামর আতত লাডি আছে দে, ইবা কি রে? ইবা খোদায় ন জানে? তো আল্লাহ কি বুঝে? وما تلك بيمينك يا موسى. মুসা, তোঁয়ার ডান আতত ইবা কি? ইবা খোদায় ন দেহের দে না? তো খোদায় দেহনর ফরও প্রশ্ন গরেদ্দে, ও মুসা, তোঁয়ার ডান আতত ইবা কি? কোরআন শরীফ, وما تلك بيمينك يا موسى. আল্লায় দেখের, এর ফরও হদ্দে ইবা কি হঅ? তার মানি, ফুছার গরন মানি ন জাননর দলিল ন। আঁর নবী হদ্দে তুই হঅ, তোর বাফে কিত্তু হঅ। সাহাবা একরাম বেগ্গুন বরি, ইতারার সাম্মদি হদ্দে যুবক ইবা, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর আব্বা কিত্তু, ইয়ান আঁরে হইতেন হইতে লাইগ্গুন দে। فقال كان تارك الصلاة, হুজুর, আঁর আব্বা নামাজ তরক গইত্তো। আঁর বাফে নামাজ তরক গইত্তো। আঁর নবী হদ্দে সাহাবি তোরা ইক্কাই, ইক্কাই, ইক্কাই। فقال يا أصحابي, এই আঁর সাহাবি অল ইক্কাই, ইক্কাই। انظروا، انظروا حال تارك الصلاة। এই আঁর সাহাবি অল চঅ, চঅ, নামাজ তরককারীর হালত চঅ, নামাজ তরক গইজ্জে দে, এতল্লাই চেয়ারা শুয়রর চেয়ারা অই গেইয়্যে দে। এবার হঅ বাজি, নামাজ ফরিবে না ন ফরিবে? ন মাতর কা? ন ন ফরিলে কি চেয়ারা অইবো দে? الحمد لله رب العالمين والعاقبة للمتقين. الصلاة والسلام على سيدنا أشرف الأنبياء والمرسلين. اللهم ربنا تقبل دعانا ونداءنا بإعزاز لطفك وبجودك وكرمك، آمين. رسول عربي صلى الله تعالى عليه وسلم يا رب العالمين. সবাই আমার মুখে মুখে বলেন, اللهم، اللهم إنك عفو كريم تحب العفو فاعف عنا يا غفور، يا غفور، يا الله. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, আজকের নুরানি মাহফিলকে কবুল করো। ও মুনিব, কনকনে শীতের ভেতরে আল্লাহ, বারাসত আনোয়ারা থানার অন্তর্গত আল্লাহ, নিমতলার পশ্চিম পার্শ্বস্থ মরহুম আমিরুজ্জামান এর নতুন বাড়ি, আল্লাহ, এলাকাবাসীর উদ্যোগে আল্লাহ, ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে আজকের নুরানি মাহফিলকে কবুল করে নিন। আল্লাহ পাক, এই মাহফিলে উলামায়ে কেরামের বয়ান এবং তকরিরাতকে আপনার শাহী দরবারে কবুল করে নিন। আল্লাহ, আমাদের আজকের নুরানি মাহফিলকে কবুল করুন। আল্লাহ, আজকের নুরানি মাহফিলকে কবুল করুন। আল্লাহ, যা সওয়াব দান করেছে এগুলো নবী রসুল সিদ্দিকিন শোহাদা, আল্লাহ, বিশেষ করে আদম আলাইহিস সালাম থেকে শুরু করে আমার হাবিব, আমাদের আকা নবী সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত সমস্ত নবী রসুলগণের দরবারে আতাহারে বখশিশ করে দিন। আল্লাহ, সাইয়েদনা সিদ্দিক আকবর ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুমা, আল্লাহ, এইভাবে আজওয়াজে রাসূলুল্লাহ, আনসার রাসূলুল্লাহ, আনসার রাসূলুল্লাহ, শোহাদায়ে বদর, উহুদ, খাইবার, খন্দক, শোহাদায়ে কারবালা, সুক্কানে জান্নাতুল বাকি, জান্নাতুল মুআল্লা কবরস্থানে ওলি, গাউস, কুতুব, আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আল্লাহ, হুজুর গাউসে পাক গরিব নওয়াজ শাহেনশাহ শ্রীকোট, খাজা আব্দুর রহমান চরবি আলম বিজরি কুতুবুল আউলিয়া সৈয়দ আহমদ শ্রীকোটি, হাফেজ কারি সৈয়দ মোহাম্মদ তৈয়ব শাহ রাদিয়াল্লাহু তাআলা আনহু, আল্লাহ, শহর কুদস শাহ আমানত শাহ বদর মুহসিন ইয়াসিন চার পীর আউলিয়া, আল্লাহ, বাবা শাহ মুহসিন আলী রহমতুল্লাহ দরবারে বখশিশ করে দিন। আল্লাহ, বিশেষ করে আল্লাহ, সাহেবে দাওয়াতের যারা মুরব্বী, আল্লাহ, মরহুম, তাদের রুহে বখশিশ করে দিন। আল্লাহ, যাদের নাম দিয়েছে, যাদের নাম দেয় নাই, তোমার কুদরতে এলমে জানা আছে। আল্লাহ, মরহুম মহরম মোহাম্মদ আমিনুজ্জামান, আল্লাহ, তার রুহে বখশিশ করে দাও। আল্লাহ, মরহুম ফুরকান, তার রুহে বখশিশ করে দাও। আল্লাহ, মরহুম মোসাম্মৎ হালিমা খাতুন, তার রুহে বখশিশ করে দাও। আল্লাহ, আকিকা করা হয়েছে, আল্লাহ, মোহাম্মদ ফরহাদ, আল্লাহ, মোহাম্মদ ইয়াসিন আরাফাত, মোসাম্মৎ মিনুয়ারা বেগম, আল্লাহ, মোসাম্মৎ রহিমা বেগম, আল্লাহ, যাদের আকিকা করা হয়েছে তাদের পক্ষে আকিকা কবুল করুন। আল্লাহ, এই মাহফিলের তবরুকাতকে আমাদের জন্য শেফা করে দিন। আল্লাহ, যারা অসুস্থ তাদের শেফা করে দিন। আল্লাহ, সাহেবে দাওয়াতের ঘরের মধ্যে যারা আছে তাদের হায়াতে তৈয়বা হিজরি দান করুন। আল্লাহ, আমরা যারা এসেছি কনকনে শীতের ভেতর, আল্লাহ, এখন রাত প্রায় শেষ। আল্লাহ, আমরা ঘরে যেতে যেতে, বাসায় যেতে যেতে, আল্লাহ, অনেক সময় ফজরের আজান হয়ে যায়, হয়তো হয়ে যাবে। আল্লাহ, এত গভীর রাত্রে এখানে যারা এসেছে, যারা হাত উঠিয়েছে, আল্লাহ, কার মনে কি আশা আকাঙ্ক্ষা তুমি বেহতর জানো। আল্লাহ, প্রত্যেকের মনের দিলের আশা আকাঙ্ক্ষা পূর্ণ করে দাও। আল্লাহ, জীবনে একবার হজ্জে বাইতুল্লাহ, জিয়ারতে মুস্তাফা নসিব করো। আল্লাহ, আমাদেরকে আপনার নেক বান্দা হিসেবে কবুল করো। আল্লাহ, আমাদেরকে দুনিয়া আখিরাতে ইজ্জত দান করো। আল্লাহ, আমাদেরকে মিথ্যা ছলখোর ধোঁকাবাজি থেকে হেফাজত করো, পরনিন্দা থেকে আমাদের হেফাজত করো। আহলে সুন্নাত ওয়াল জামাতকে বোলাবালা করো, আহলে সুন্নাত ওয়াল জামাতকে বোলাবালা করো, আহলে সুন্নাত ওয়াল জামাতকে বোলাবালা করো। আল্লাহ, আহলে সুন্নাত ওয়াল জামাতকে বোলাবালা করো। আল্লাহ, বিশেষ করে আল্লাহ, জামাল সহ এই পরিবারে যারা আছে, আল্লাহ, তারা যে ব্যবসা বাণিজ্য যেটা আছে, আল্লাহ, তাদের ব্যবসা বাণিজ্যে চাকরি নকরির মধ্যে বরকত দান করো। আল্লাহ, যারা কৃষক শ্রমিক আছে, আপন আপন কাজ ও কারবারে বরকত দাও। আল্লাহ, আজকে আমি গুনাহগার, আল্লাহ, নামাজ নিয়ে, নামাজকে বিষয় নিয়ে, আল্লাহ, তকরির করেছি। আল্লাহ, তোমার হাবিব পৃথিবীতে এসেছে, নবীর মিলাদুন্নবী, নবীর আগমন হবার সাথে সাথে নবী সিজদায় পড়ে। আল্লাহ, সিজদায় গিয়ে আল্লাহ আমাদেরকে শিক্ষা দিয়েছে। আমার নবী হাদিসে পাকের মধ্যে বলেছে, বাইনাল কুফরে ওয়াল মুমিন, মুমিন এবং কুফরের মধ্যে পার্থক্য হচ্ছে নামাজ। আল্লাহ, আমার নবী আরো বলেছে, আমাদেরকে সিজদায় আল্লাহ নামাজ অবস্থায় দেখলে তোমার হাবিবের চক্ষু ঠান্ডা হয়। আল্লাহ, আমাদেরকে তুমি নামাজি হিসেবে কবুল করো। আল্লাহ, আমাদেরকে পঞ্জেগানা নামাজি হিসেবে কবুল করো, মা বোনদের পর্দানশীন হিসেবে কবুল করো। আল্লাহ, আমাদের মাঝে অনেক যুবক মদ, জুয়া, ইয়াবা, আল্লাহ, এইভাবে অনেক ইসলাম বিরোধী কার্যকলাপ করছে। আল্লাহ, তাদেরকে তুমি হেদায়েত নসিব করো। আল্লাহ, আমাদেরকে হায়াতে তৈবা হিজরি দান করো। আল্লাহ, মদিনাতুল মুনাওয়ারা তোমার ঘরের বারবার মেহমান হিসেবে কবুল করো। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল, ইয়ানে বিবি ফাতেমা খায়রুন্নিসা কে ওয়াস্তে, ইয়া ইলাহি ভুল যাবো নেজা কি তকলিফ কো, শাদিয়ে দিদারে হুসনে মুস্তাফা কা সাথ হো। صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. آمين. واجعل آخر كلامنا شهادة لا إله إلا الله محمد رسول الله.